আমার মায়া জানে রে, পূর্ণিমা রে, তাহার লাইগা পরান কান্দে রে। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তাহার লাইগা পরান কান্দে। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তাহার লাইগা পরান কান্দে। কিতা অইছে? কিতা অইছে রে আফজল? এই, কিতা অইছে? পিরিতি করি পিরিতি। I, I, কিতা অইছে? I, I, কোন বাপ রে? I. পিরিতি করি পিরিতি। আই। কে রে, ওরা কথা তুলে মুতো বই যা। আমার মুতো বই না, মুতো বই না, মুতো তুলিব। আই। আদার বুলা তো মুতো বই গেছে বেটা, এখন বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তাহার লাইগা পরান কান্দে রে। I, I. I, I, ভাই। কই পেশাব করাত বইছলা? হেওরা গাছর তলে। গেছে। লাগি গেছে, তোর বাপর লগ লাগি গেছে। লাগি গেছে? কিতা লাগি গেছে? ওই তো বলি ভাই। কিতা লাগছে বাবা? বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তাহার লাইগা পরান কান্দে রে। ওই তো বলি ভাই, কিতা লাগছে? ওরে যাই। তুই ইতা বুঝতে না রে বা, হেওড়া গাছর তলে নানি ভূত পেরতে বই থাকে সব সময়, ফারাত থাকে। কুনু বালা মানুষ পাইলে নানি, পয়লা ওই আক্রমণ করিলায়। আমার মনে অয় কিতা জানোস নি, তোর বাপে ডাইরেক্ট অ্যাকশন করিলাইছে তারা। কিতা কইলে আজমাইল ভাই, তুই আমার লগে লাগি দিব না নি? না, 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 তোর লগে লাগতো না রে বা। আচ্ছা, যা, আমি দেখি দে চাচারে একটু ছাড় চাই। তে তেমনি। ছাড় চাই, ও চাচা। জি। চাচা। জি। ও চাচা। জি। চাচা। জি। ও ভাই, আরে বা। ও চাচা। কইরাম না নি, ও, ওই, কিতা? বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তাহার লাইগা পরান কান্দে রে। ইয়া, দেখো যাই বাসনা। মেঘলা দিন, বাড়ি যাই। আর ব্যবসা বাণিজ্য কিতা বা করতা? মাইনষে বাকি নিয়া আনলে আর টেকা দেওয়ার নাম নাই। আটতে আটতে জুতো অই যায়। এরে, তুমি দেখি গাজী খালুর ফুতি ফড়ি ফড়ি দেখি আনা মাতিয়া বাড়িয়া দিরাইগে, তুমি দেখি আমারে কুন্তা মাতাও উতাও না। তুমারে কিতা মাতাইতা? আমি অখন দোকানো যাইতাম, দোকানো যাওয়ার আগে আরোখান কাম আছে। কিতা কইলে তুমি? তুমার আরো কাম আছে? তুমার আরো কাম আছে আমি মানলাম, কিন্তু তুমি কিতা একটা জিনিস ভুলি গেছো? আমার যে আজকে মা বাপ আইরা অতদিন বাদে তুমার বাড়িত, আমার ঘরো যে বাজার হাট নাই, বাজার হাট যে লাগবো, ইতা যে তুমার মনে আছে না ভুলি গেছো? এরে, হুনো সাদিয়া বেগম, এখান কথা কই। অখন আমার মাথাত বাজার হাট কুনু কিচ্ছু হামার না, হামাইতো না। কারণ অইছে গিয়া, আমার মন্তাজ আলী চাচার গেছে আমি দোকান বাকি 15,000 টেকা পাই। বেটায় আমারে আটাইতে, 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 আটাইতে আমার জীবন শেষ, আমার জুতা দুই জোড়া নাই। অখন ডাইরেক্ট বেটার বাড়ি যাইমু। গিয়া টেকা 15,000 বেটার কগাত ধরিয়া আনমু, এর বাদে বাজারর চিন্তা, বুঝছো? আচ্ছা, আমারে একটা কথা কও চাই, তুমারে কে কইছে তুমি দোকানো বইয়া নানি মাইনষরে বাকি দেওয়ার লাগি, হ্যাঁ? আর এই যে বাকি দিয়া যে এই যে লেজরতগিরি কররায়, মাইনষে তুমারে টেকা পয়সা দের না, অতার লাগি কিতা আমার বাপর কাছ থাকি তুমারে টেকা আইনা দিছি নি ব্যবসাত লাগাইবার লাগি? যাও গো, জানে অলান কইরা সাদিয়া বেগম দেরাতিবো, হুনো, জামাইর বদদুয়া লাগছে, অতার লাগি তুমার শরীলো উড়বাইর নাই, বুঝছো? যতখান আছে অতখান দেরাতি। উপরে দিও যাইরা, নিচে দিও রামরা না। হুনো, বাপর বাড়ি থাকি টেকা যে আমারে দিছো, দোকান আমি করছি, এর লাগি বারবার কুটাইতায় না, বুঝছো? অউ যে কুটা দিরায়, আমারে তো দুর্বল জাগাত আত দিলাইলায়। আচ্ছা, কুটা দিতাম না। আমার এখান কথার উত্তর দেও চাই। তুমি কেনে মাইনষরে বাকি দিলায়? হায় রে হায়, আমি কিতা রাখিয়া দিছি? আইয়া দোকানর মাঝে পাও আতে লেফটাইয়া ধরছি। তার ঘরর মানুষ উপাস বেটা, বেটা খাইতো পারের না, বেটা দিলাইবো। লাম্বা লাম্বা মাত মাতিছে, আর আমিও মাতি মাতি সকাইত মুড়ো গাই গারাউনিত করিয়াও দিলাইছি বাকি। আমি জানি নি ইতা করবো। দিতে দিতে অখন বাকির কাজত কত অইছে জানো? কত? ডাইরেক্ট 15,000। আটাও, আটাও। 15,000 টেকা বেটার গেছে পাই, বুঝছো? আচ্ছা, আর এখান কথার উত্তর দেও চাই। একজনরে তুমি 15,000 টেকা বাকি দিছো, ইলা আর কতজনরে দিছো? বাক্কা মানুষরে বাকি দি, বাকি যারারে আমি বাকি দিছি, এরার নাম তো খাতাত লেখা আছে, আমার তো মনো নাই, বুঝছো নি? মনো খালি মন্তাজ চাচার নামও আছে। আমি যা বুঝার বুঝিলিছি। তার মানে অইলো গিয়া তুমার এক কথাও, পুঞ্জি যা আছিল সব শেষ। হুনো, আমি এখান কথা কই, পুঞ্জি শেষ অইলো না। যারার কাছে বাকি আর কি পাই আমি, এরার কাছে আইজকু থাকি আমি যাইমু, গিয়া টেকা লইয়া আইমু। আর বড় অঙ্কর দাগ যে আসলে মন্তাজ চাচার গেছে। আইজকু বেটার কগাত ধরমু, আর কুনু কথা হুনতাম না। ডাইরেক্ট টেকা, এর বাদে মাত। যাও, গিয়া দেখো, কে টেকা উদ্ধার করতে পারে না, যাই। আচ্ছা, আর যদি আম্মা আব্বা আইন, তারারে চা পানি করাইও, আর আমি আইতে সময় যেলান পারি অলা বাজার হাট লইয়া আইমু। আচ্ছা, ঠিক আছে। হ্যাঁ? ও জানে আলু? আলু? বিলাই তোমার খালি, যাইরাম। আই আমি। মানুষটা আসলেও আশাইয়া মাররা। ই যে অবস্থা দেখরা, নাই, উন্দুরর গাত। আমি যা দেখরাম উন্দুরর গাত, যাও আনমু, সব গাতো যাইবো। কুনু লাভ অইতো না। তাইন যে মানষরে বাকি সাকি দিছইন, আই যাউক্কা আব্বা। আব্বা ইয়ালা আব্বা লগে না। আম্মা, আম্মা গো, দেখো চাইন, আমনি মেরে সুন্দর লাগে নি, পোশাকে মানষে চয়েস করবো নি। আহা, আমার ফুয়ারে যে সুন্দর লাগের। বাপে যদিন দেখইন, অনু ভাই ফুটানি কররায় নানি, তুমারে পাও থাকি বাড়িয়াইয়া মাথা পর্যন্ত চামড়া তুলবা। কেনে, কেনে গো আম্মা? আমি তাইনর বাপর খাই না ফিন্দি, বাইরে আমার পিঠির চামড়া তুলিলতা, হ্যাঁ? এই বেবাটর ঘরর বেবাট, আন্দুর ঘরর আন্দু। তান বাপর বালা খাস না, তান তো খাই রে। ইয়া আল্লাহ, বিরাট ভুল করিলছি, আমার বাপর তো খাই, আমার বাপর তো খাই গো মাইজি। আচ্ছা দেখো চাইন, আমনি মেরে সুন্দর লাগে নি, দেখো গো। ইস রে, যে সুন্দর লাগের আমার ফুয়ারে। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তার লাইগা পুরাণ কান্দে রে। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তার লাইগা পুরাণ কান্দে রে। আমার ঘটনা, আমার জিয়া ভালা লাগে। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তার লাইগা পুরাণ কান্দে রে। আমার জিয়া ভালা লাগে রে। তোর বাপে ইতা করইন কেনে? তোর বাপর কিতা অইছে? কুনতা খাইছে নি শুননি? এ ভাই, বাবায় কুনতা খাইছে নি রে? ফিরিত ফিরিত কিনে আনো। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তার লাইগা পুরাণ কান্দে রে। ও ফিরিতর ঘরর ফিরত, তুমারে কুন বাপে কইছিল লেউড়া গাছর তলে মুতাত বইতায়? বন্ধু আমার মায়া জানে রে। আরে দি, লেউড়া গাছর তলে কুন ফিরিতে কইছিল মুতাত বইতা, মুতা বাদি নানি? তাই বলে কি কি লোক ধরলিছে? কেন বন্ধুর লাগান দইয়া? লেউড়া গাছে মুততে অইছে। বাবা, লাঠিটা তো চাই। লাঠিটা তো। লেউড়া গাছে মুততে অইছে। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তার লাইগা পুরাণ কান্দে রে। ও মাই গো, আমি শেষ। দুনিয়া শেষ। এরে গো, ও তুমি কিতা করলায়? হারছিলায় আমার ফুয়ারে মারিয়া। ওই গো মাই, আর 30 সেকেন্ড আমি তুমি লাগিনো কই বড়। ও আফজল, তুই নাকি কুনতা মাতস না বেটা, তোর বাপে ইতা কররা কেনে? এমনে আমি নিশক্তি গো মাই, দুর্বল। মাতরাম না তো কিতা করাম, ফিরিতনি করে ফিরিতনি। আস্তা বন্ধ অইয়া লই আইছি লেউড়া গাছর তল থাকি। ও আত্তি মারে বেটারে টানিয়া লই আইছি। লাম্বে, আমি উঠতাম নি, বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তার লাইগা পুরাণ কান্দে রে। লাম্বে। খানি লামতা। তোমার মার কোন আয়ো নয় উড়ছে রে লামতো। লেউড়া গাছর তলে মুততায় কেনে তুমি? বাবা, মাইতি গাও। মাইতি রোজি আনো। ও গুন্ডারে গুড়িত বান্ধি মনো। মাইতি রোজি আনো, রোজি আনো। ওই গো মাই, রোজি আনো। লাম্বে? না, বাবারে বান্ধা তো। আমার লাম আছে, আমার ভাই আনতে পারি, বানাও গো। আচ্ছা, আচ্ছা, আমরা এ ভাই, ধর রে। ধর। ও বেশ কোনটা মাছ, মাছ মাছ নি? লাম্বে? কোনো মাছ, no, no, মাছ। কোনো মাছ। লাম। ওই রে। লাম। এই! লাম। না। লাম্বে। ওই যে, ও, কোনটা নিয়ে আও, রে। লাম্বে। লাম্বে। ধর। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তার লাইগা পুরাণ কান্দে রে। ও তারে লইয়া যা, তোর ভাইরে লইয়া যা। মতই কবিরাজরে লইয়া আয়, তোর বাপর লাগি সকাল জানি। ইয়াল্লা, আমার ডর করে, সকাল যা। বন্ধু আমার মায়া জানে রে, পূর্ণিমা রে, তার লাইগা পুরাণ কান্দে রে। তার লাইগা পুরাণ কান্দে রে। আইয়া, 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 আইয়া। ভাই, এই না, কেন তো? কে বাবুর আতো বাড়ি না রে? মায়া জানে রে। ভাই, দেখো। ভাই, দেখো, ও, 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 ও আল্লাহ রে, ও আল্লাহ। গেলা বালা, আমার ইয়া, আমার কি হইল রে বালা? ওই, বানাইছি। এসে শরম পাই না জানি। না, শরম পাইতে না। সবটা বানাইছো তো? ওই, সবটা বানাইছি। আচ্ছা, আচ্ছা। সালাম আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। পিঠা উঠা লইয়া কই, দামান্দর বাড়ি যাইরে নাকি? ওই, ওই, বাক্কা দিন ধরি ফুড়িরে দেখছি না, ওই দেখি আইলাম। ওই, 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 আচ্ছা। বাক্কা জানে জানে ফুড়ি উঠা দেখার লাগি। না, না, ই দেখতা, ই দেখতা। চাচি গো, দামান পাইছো। সোনায় সুহাগা, গাউ বাছা দামান। খুব বালা। দোকানদারি করে, ব্যবসা করে, কুনু বায় বেজালও নাই, গাউত কুনু বেজাল টেজালও করে না। বউত দামান দেখছি রে বাবা ফুড়ির লাগি। পাই না, পাই না জুত মতো। ও মনাইরে পাইলাম। বালা করি খুজ খবর লইয়া দেখলাম ফুয়াটা বালা। ও দিলাইলাম ফুড়িরে বিয়া। ওই, ওই, আমার ফুড়ির লাগি তো দামান দেখতে আর কম দেখলাম না। না, না, ঠিক আছে, বেটি বাতিজি বিয়া দিতে অইলে হাজার জাগাত দেখা লাগবো, হাজার জাগাত দেখিয়া পরে বালা দামান দেখিয়া না বিয়া দিতা। না, খুব বালা দামান পাইছো। দামান হিসাবে এক নম্বর। আমার পরীক্ষাত যুদি অয় তে 100তে 100 দিমু আমি। ঠিক কইছো রে বাবা। দোয়া করিও রে বাবা, আমার ফুড়ি গুতা যেলা সুখে থাকে। ওরে বাবা, আমার একমাত্র ফুড়ি, আমার ফুড়ির সুখ মানে আমরার সুখ। ইয়া আল্লাহ, ও কইতা কইলা, সুখে থাকবো মানে? সুখে অবশ্যই থাকবো, কারণ মনাইর মতো দামান পাইছো। মনাই গাউ বাছা একটা ফুয়া, সব সময় আমি কই না নি, হ্যাঁ? আমরার লগে চলে, গাউর কুনু মাইনষর লগে বেয়াদবিত নাই, কুনু যায় ঝামেলাত নাই। দোকানদার, ও বাড়ি আর দোকান, বাড়ি আর দোকান। কবিরাজ না। এরকম, এরকম। সকালে আয়। ওই তো দুর্বল লইব নি তুই। সকালে আয়। না, না, আমি কই কিতা, যাউক্কা গি, গেলে খুশি অইবো ফুড়ি। এই, এই, কই যাও দৌড়িয়া? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো বাপর খবর কিতা? বাবা নি? বাবারে পিলারের লগে বান্ধিয়া থুই আইছি, পিলারের লগে। বান্ধিয়া? ওই বা, আমরা যাইরাম মতই কবিরাজর বাড়ি। ওই, ওই, যা, আমার বউ যে উত্থান করে বাবা। কি একবারে তানু যৌবনে লাগে উতরা অইলে পাগলামি করে। কিতা কইছা? বাপরে বান্ধিয়া থুই আইছো। আবার কবিরাজর বাড়ি যাইরায়। কিতা বিষয়? আমারে খুলিয়া কও চাই। আমি কইরাম চাচা ঘটনা। ওই যে আফজল আর আন্দু, ও তারার বাপরে মনে অয় সম্ভবত কুন্তায় আশ্রয় করিলাইছে। ও হেওড়া গাছর তলে বুলে পেশাব করাত বই গেছলা গি চাচা। ও মনে অয় লগ লাগি গেছে কুন্তা আর কি। ও মনে অয় তারা একটু বান চড়াইছে আর কি বাড়িত নিয়া, কবিরাজর বাড়িত যা চিকিৎসা করানির লাগি। ওই যে, বাপে করে বাপ, ও তো বেতমিজ করে বেতমিজ, ইয়া, মা বাবা তো উফতা করে উফতা। আল্লাহর দুই একটা কথা বেটায় হুনতেও না। কিতা লাগি ওরা গাছর তলে যাইতো, জ্ঞান আছে নাই তো, আরে ভূতে কি লগ ধরতো। ইয়া, মা বাবা তো বেতমিজ, জানে কই রে সোনা। জানে কই পেট পেটা জিঙ্গল লইয়া দুয়া, তোমারই কম্বল হইতাম না নি। তো খালি ফাট ফাটে, ফাট ফাটে চললো, না চলিল। তো তখন তো বারো ভূত বাগলাও নি। এই বেয়াদ্দব, এই বেয়াদ্দব, ভাই লগে বাপ সম্পত্তি লইয়া বেয়াদ্দব লান মাতছে নি? ও বাচ্চা, আমি কইরাম, আমার বাপর লগে কিতা লগ লাগি গেছে। ও যাইরাম কবিরাজর বাড়ি, কবিরাজরে আনাত। ও সোনার মাই গো মাই, ই দামান্দর এলাকা দেখি ভূতে ভরা। আমার ফুড়ি নু থাকবো কিলা? দূর হ, ইবা ফাইতো কইতো না। যারা বাড়িত কিমান আইছে, লাগে আমার দামান্দর বাড়ি আইবো নি ভূত। ওই রে সোনা, ভূতে আমার বাপরে ধরছে। বেটা, ওরে গাছর তলে কেনে মুতি আর কেনে জাপটা মারি ভূতে ধরতে টান দে। ওইলে আর কেউরে ধরতো না। তোমার টান কেউরে ধরতো না রে সোনা। এ বেয়াদ্দবর বেয়াদ্দব, এ বেয়াদ্দবর বেয়াদ্দব। অনো কিতা তুই ভাষণ দিবি নি একত্র অইয়া না কবিরাজর বাড়ি যাইবি না, আত তুলিলতাম তোর উপরে, কও চাই। কিতা কইলি? আত তুলতে? উঙ্গা নিজ করে নিজ, তোর আত তুলতে কয় ঘন্টা লাগবো? না বে, কইলাম খেসকো মারি আত তুলিলতাম তোর উপরে। ও আত খান তুলতে তোর কয় ঘন্টা লাগবো? ওয়াল্লা, ওয়াল্লা, ওয়াল্লা রে ভাই রে ভাই। ভাই করে না। ওয়াল্লা গো ভাই। ভাই, ভাই, ভাই করেন না, ভাই করেন না। একবার নিজ করতে, তখন করতে পারতি না, আর তিন তখন ওয়াল্লা। আচ্ছা রে বা, আচ্ছা রে বা, যাও, যাও, কি যেন আসলে, যাও, যাও, যাও। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। একবারই দুর্বল, তাড়াতাড়ি যাও রে বা, তার কবিরাজ লইয়া আসো। ওই যে রে বাবা, আমরা যাই কি? আচ্ছা চাচা, এই আছে কি? এক সময় যাইমু নে। আচ্ছা, আচ্ছা। দেখা করমু নে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচি যাই কি? যাও রে বাবা। ওরে মন্তাজা, ও মন্তাজা। ও বেটা, ও নু তাই। কিতা বা, দুয়াই ডাকাতি? আমি তো মনো করতাম রে বাবা, খালি আমি তুমার কাছে টেকা পাই। অখন তো দেখাম না, আরো মাইনষে তুমার কাছে টেকা পায়। অতার লাগি তো রে বাবা, চাপ্পালো বাড়ি দিয়া তুমারে বান্ধিয়া থই রাখছে খুঁটিত। বন্ধু আমার মায়া জানে রে পূর্ণিমা রে। ইয়ে মন্তাজ চাচা, ই কিতা লাগাইলা? চাচি, ঘটনা কিতা গো বেটা, ইতা করইন কেনে, হে? আর কইস না রে বাবা, বালাতা গেলা বারো আফজলরে লইয়া, হিনো গিয়া বুলে হেওরা গাছর তলে বইছইন পেশাব করাত। কিগু বুলে লগ লাগিয়া আইছে তান। লগ লাগি গেছে। ইতা বুঝি না রে বাবা, বুঝছো নি? তুমি হুনো আমার কথা, তুমার কাছে আমি দোকান বাকি রে বাবা, আমি টেকা 15,000 পাই, অগুরে আমার টপ পারি। Love you, love you. হ্যাঁ? I love you. তুমার কুন বাপ না মিয়া যে টেকা না করো? I love you, Monai. হ্যাঁ? Love you, love you. ও মা, বেলকি বাজার বাচ্চা। মনাইও চিন্তা, দনাইও চিন্তা, টনাইর ফুয়াও চিন্তা। ধরো লাঠি, কুত্তা লাঠি। মায়া জানে রে পূর্ণিমা রে, তাহার লাইগা ও বিজামড়ার বাচ্চা রে, আঙ্গুল খাইছে রে। বন্ধু আমার মায়া জানে। ধরো বেটি। মাই গো মাই। ও কল্লা ডাকি দে বাবে বাটর এখানে। আস্তা লাঠি মারিলে আঙ্গুল ইটা। মাই গো মাই, তুমার বেটায় জানে ওলান খোর কিতা যে করতা। মায়া করি মারি, মায়া করি মারি নে বা। ও ভাই, ও ভাই, আয়, ও ভাই, আমার কান্দাত আয়। বন্ধু আমার মায়া জানে রে পূর্ণিমা রে, তার লাইগা পুরান কান্দে রে। ও বেটা মনাই, টেকা পয়সার হিসাব রে বাবা বাদে পাইবে নে। আমার দুয়ো ফুয়ারে পাঠাইছি কবিরাজর গেছে, আগে তাইন বালা অউক্কা, বাদে টেকা পয়সা পাইবে নে। চাচি গো, চাচি, ইতা বেলকি বাজি মাত মাতিও না মনাইর লগে, বুঝছো? বেকার আছলাম, লাউটা। হউর বাড়ি আল্লায় দিয়া দিলা আমি মনাই মিয়ার দোকান এখান। এ দোকান শেষ, কইবা কেমনে? তুমার জামাইর গেছে বুঝছো নি, অর্ধেক পুঞ্জি হারাইছি, টেকা প্রায় 15,000 টেকা পাই। অখন হউর বাড়ি যে আল্লায় আইরা, আমার হউর বাড়ি আল্লার গেছে আমি কুন জবাব দিমু? দোকানো তো কুনু কিচ্ছু মাল নাই। ও টেকা আনতাম। টেকা আনতাম। ও? না। কিতা? জীবনটা কি বাপর? এমন এক ইয়ার্কি করা রে। মাই গো, মাই বিজামড়ার বাচ্চা। বাবা, কইলাম রে বাবা, এই বাড়ি কান্দা লাগছে। ও বেটি। কিতা আমরা লাগছে ভাই, না আমার টেকা কিগিয়ে দিব বে। বন্ধু আমার মায়া জানে রে পূর্ণিমা রে, তার লাইগা পুরান। এ বন্ধু আমার মায়া জানে রে পূর্ণিমা রে, তার লাইগা পুরান কান্দে রে। I, I, I. ও আম্মা, ও আব্বা, অতদিন বাদে কিলাখান আমার কথা তুমাতানর মনো পড়লো? তুমি তো আমারে ভুলি গেছো, ভুলি গেছো। না গো মা, ইলা নায়, তুমার বাপে সময় পাইন না। না গো মা, ইলা কুন্তা নায়। বাপর কামে কাজে কত শ সমস্যা, এরপরে ব্যবসা বাণিজ্য, হকলতা দেখিয়া এক গেপ করিয়া তোর মারে লইয়া আইলাম। মাই গো, বেশি কুন্তা আনতাম পারছি না, আমি নিজর আতে পিঠা কুন্তা বানাইয়া আনছি, দামানরে লইয়া খাইও। দামানরে লইয়া খাইতাম, আর তুমার দামান গো মাই, তাইন চার লগে নানি এক টুমা বিস্কুটও খাওয়াইতাম পারি না। ও কিতা কস গো মাই, দামান্দর কিতা বেমার আজার নি? আজকে কিতা করমু নিজে জানি না। না, না, আব্বা, কুনু বেমার উমার নাই। এমনেও তাইনরে খাওয়াইতাম পারি না, অউ অইলোগি সমস্যা। আব্বা, আসসালামু আলাইকুম। আচ্ছা। ওয়ালাইকুম আসসালাম। অইছে রে, অইছে। ইয়া আল্লাহ, আম্মা, কিতা খাইয়া আসলাম? বাই তো। ইয়া আল্লাহ, কুন সময় আইলা? না রে, ও আইছি একটু আগে। আব্বা, কিতা করা, শরীর স্বাস্থ্য ভালা আছে? ওরে বাবা, ভালা। এ রে, কইরাম ইখানো বারে লইয়া বই রইলা এখানে। হুসাইন, হি? আব্বা আম্মারে লইয়া যাও ঘরো, নিয়া চা দেও, নাস্তা করাও, লুডুস উডুস খাওয়াও। আচ্ছা, হি না খাওয়াইলাম। তুমি গেলায় বারইয়া দোকানো যাইতায়। তুমি দেখি চক্কর মারি আবার আইলায়, কুনু সমস্যা নি? না, না, কুনু সমস্যা না, আবার সমস্যা। কইরাম কিন্তু সাদিয়া, আজকে দোকানো যাইতাম না, ডরাই গেছি গিয়া আমি। কেনে বেটা ডরাইতায়? তুমি অইলায় জোয়ান দাক্কর বেটা, ডরাইতায় কেনে? ও দামান, কুনু সমস্যা নি? ওই, ওই, ঘটনা কিতা খুলিয়া কও চাই? সাদিয়া বেগম, তুমারে তো কইয়া গেছলাম আমি দোকানো যাওয়ার আগে আমি মন্তাজ চাচার বাড়িত যাইমু, তান কাছে আমি দোকান বাকি প্রায় 15,000 টেকা পাই, কইয়া গেছলাম না নি? অখন আমি তো মন্তাজ চাচার বাড়িত গেছলাম, ইয়া আল্লাহ। আব্বা খিয়াল করবা কথা, আম্মাও খিয়াল করবা। আমি মন্তাজ চাচার বাড়িত যেমনে গিয়া হামাইছি, ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। মন্তাজ চাচা দেখি আগালে মাতালে নাচিয়া ফালাই অবস্থা খারাপ। আমি কইলাম, "কিতা অইছে?" আমি তো ইটা দেখিয়া তব্দুল অইগেছি। হঠাৎ করিয়া হুনি, হঠাৎ করিয়া, আব্বা খিয়াল করবা কিন্তু, আম্মাও নজর রাখবা, তুমিও খিয়াল করবা। দেখা যায় কিতা মন্তাজ চাচার লগে বুলে ভূত লাগি গেছে। ইয়া মালিক, বেটার ই যে অবস্থা, আমি আর টেকা কইতাম কেমনে? টেকা কইতাম কেমনে? বেটার অবস্থা দেখিয়া আমার হার্টও মারি উঠি গেছে। এর বাদে আমি আইছি, গেলা সিঁড়ি-মিড়ি খাইয়া দৌড়িয়া আইছি, বুঝছো নি? বাজারে দি আর গেছি না, দোকানো গিয়া খুলছি না। কইবা কেনে গিয়া দোকান খুললাম না, কারণ অইছে গিয়া এওড়া গাছর যে ভূত, ওগু লাগি গেছে বেটার লগে, ওটার লাগি আমি ইবাদি যাই না, ডর করে যাইতে, যদি না আমার লগে লাগি যায়, আব্বা, আপনে খিয়াল করবা। মাই গো, দামান্দর কথা তো ফালাই পারো না। ওই, ও দামান, ঠিক কথা কইছো। তুমার হড়িয়ে আর আমি মন্তাজ বেটা দুয়ো ফুয়ারে পাইছি কবিরাজর বাড়ি যা। যাই হোক, কবিরাজর বাড়ি যখন যাইরা, তে তো এক দিক লাগবো। আয় রে, হায় দিক কিতা, আম্মা খিয়াল করবা, ঘটনা অইছে কিতা জানো নি? বেটার লগে যেমনে ভূতে আসর করছে, আব্বা, বেটা তো কত লাম্বা মানুষ। বেটা ডান্স দে, কোনে গান গায়, কোনে লুঙ্গি খুলে, এই করে, সেই করে, আমি তো পাগল অই গেছি তা দেখিয়া। আমি করে কই, "আল্লাহ, ইটা কিতা? ভূত ফেরত লাগলে নি আব্বা, মানুষ অত পাগল অয়, হ্যাঁ?" এরে হুনরায় নি দামান্দে কিতা কইরা? ই অবস্থা মাঝে আমি ফুড়ি রাখমু কিলা ইনো? দূর, বেশি মাতিস না। আমি আছি না নি? আব্বা, আপনে কইরা আপনে আছইন না নি? হুনউক্কা আমার কথা আব্বা। যদি না আপনার লগে লাগি যায়, তে কিতা করবা? আরে বাবা, তুমি বেশি মাতিও না। জি। ভূত ফেরত আইলে আমার লগে লাঠি আছে না নি? বাড়ি আইয়া খালি দেওয়া। ও আব্বা, ভূত ফেরত তো বাতাসর লগে চক্কর দেয়। আপনে দেখবা কিলা লাঠি দিতে বাড়ি মারতা, বেটারে খারাপ মাত মার। আরে, কমাইয়া মাতো, তুমি ঘরো, তুমার একটু ফড়া তেল দিয়া। ও ফড়া তেল দিবা, ফড়া তেল। আব্বা, আটক, আটক, আটক। আটক। আম্মা। ইয়া। আচ্ছা, আপনারা কউক্কা চাই, মন্তাজ চাচার লগে কুন ভূত ফেরত লাগবো? আপনারা যদি জানইন, তাইলে আপনারা জানাইবা কমেন্টো। নাইলে তো বিপদো পড়বা মন্তাজ চাচা। কিতা কইন আপনারা? হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, ফড়া তেল লাগাই আগে। ও বাবা কবিরাজ, তাইন ভালা অইবা তো? মা জননী, চিন্তা করবা না। হিল বাবা মতিঝিল। ইনো মতই কবিরাজ আইছইন। লুকালুকি করি আল্লাহ। বাবা, এই যে আমরার বাড়ি, গাড়ি রাখছো কার বাড়ি, বাবা ভান্ডারি, তেল ছাড়া চলে না রেল গাড়ি, বাবা ভান্ডারি, তেল ছাড়া। লাম, তুই আসিস না, এগুলো আসাইস না। তুই চাইস না, তুই চাই, কুন্তাও আইতো নায়, ইটা আমার খেলা। হিল বাবা মতিঝিল, খোলা আছে মতিঝিল। পানি দে, পানি দে। উস্তাদ, বউত জিন লাগি গেছে, যে জুরে থাবা মারছে, ঠেং ভাঙি লিছে, বুঝছো নি? অনুকা, বিসমিল্লাহ, কড়া একটা চালান দেউক্কা। সু মাকাশা কামরুল কামাখ্যা। সু, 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 সু। বন্ধু আমার মায়া জানে রে পূর্ণিমারে, তাহার লাইগা পরাণ কান্দে। সু, সু মাকাশা। ও গেলা, ও গেলা, সাতাইয়া গেলা আগে মতই মারে, সাতাইয়া গেলা, ও মাই। হ্যাঁ? মা। হ্যাঁ? মা জননী। হ্যাঁ? কি কি যাইতে? এই। কি কি যাইতে হবে? কি কি যাইতে হবে? কি কি যাইতে হবে? যাইতো কি? বন্ধু আমার মায়া জানে রে পূর্ণিমারে। উস্তাদ, আগর চালানে কাম অইছে। আরো কড়া চালান লাগবো। অনু। আইয়া। সু মাকাশা কাম, আইয়া। কামাখ্যা। আইয়া। লামিয়া। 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 সু মাকাশা। লামিয়া। কামরুল কামাখ্যা। গেছে। এবার মনে হয় কামে দিছে। হ্যাঁ? বাবা জননী ধরছিলাম, মা জননী, আর টেনশন নাই, চিন্তা নাই। আল্লাহ। পানি। হ্যাঁ? আল্লাহ, ঠান্ডা করলা। পানি। পানি। না, গেছে। পানি। গেছে কি? পানি। হুশ আইছুন? পানি। কোনো পানি খাইতা? পানি। পানি তো কইবো পানি। এরে, মুরব্বি অকলর মুখো হুনছি না নি, ই সময় পানি তাড়াতাড়ি দেওয়া ঠিক না, একটু বাদে দেও পানি। ঠিক কথা কইছো বৎস, ঠিক কথা, বুদ্ধি আছে তোমার। ইন্দা। তুমি আমার লগে যাইও। ইন্দা, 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 দেখো ইন্দা, দেখো ইন্দা। ও, বুঝতে পারছে। ইয়াল্লা, সুজা ভাই, সুজা ভাই। ইয়া, আমারে না, আমারে না। ও, সরো, ওটা মারি দিল রে। ইয়া, ইয়া, সুজা ভাই, সুজা ভাই। ইয়া, মাবুদ, সুজা, সুজা, সুজা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। হ্যাঁ? এই মতই না। কত জিনরে সাধন করলা, কত জিনরে শাস্তি দিলা, কি সাহস তার, হ্যাঁ? আজ দেখাই মতো না টেকনিক, হ্যাঁ? সুমাকাশা, কামরুল কামাখ্যা, হিল বাবা মতিঝিল, কুলাতে মতই জিন। ও, এবার মনে হয় খাওয়া অইছে কবিরাজ সাব। হ্যাঁ? এ আনবল দিছে আমার। খাবা পানি। খাবা পানি। পানি? পানি খুঁজো তাই। না, না, পানি দেওয়া যাইতো না, আমি আই একটু। কেনে বা? চিকিৎসা চালাউক্কা, আমি আইরাম। চলে, চলে। ঠিক আছে। চলে। তোমার কবিরাজ বাড়ি চলে বুঝছো। ওই বেটা, বেটি মাতে না, আমি বইলাম। আব্বা, কইয়ার তোমার দামান্দে নানি বাজার হাট করতে পারছে না। যেটা আছে ওটা দেখাই দিল। ওই যে বেটি, চোখ আনিবার লাগিয়া। আমি বেটা কত যায় ঝামেলার মাঝে আছি। ব্যবসা বাণিজ্য ফালাইয়া কত কষ্ট করি আইছি তোরে দেখার লাগি। খানির লাগি আইছি। আসসালামু আলাইকুম। আছইন নি বালা? ওয়ালাইকুম আসসালাম। কে? আতর আলী দেখি। ও আতর আলী, তুই কিতার লাগি আইছস রে ভাই? যে তাপ উঠছে রে ভাই, সারা শরীর লইয়া যারগি। জানে মানে না, আইজকে গিয়া দোকান খুলতাম। আমার ভিতরে ভিতরে অশান্তি করের গিয়া। কিতা? তাপ উঠছে তোমার? দেখি চাই। কই তোমার তাপ? হ্যাঁ? ভিতরে ভিতরে চুর থাকে বা। ভিতরে ভিতরে চুর থাকে বা। বন্ধ করিও না, যা দোকান খুলো গিয়া। দেখছো না, পুরা বন্ধ করে লইছো। আব্বা। তোমার কোনো তাপ উঠছে না, দোকান খুলো গিয়া। আব্বা, শরীর জ্বলি যা, দেখা নিকলে না। হ্যাঁ। অইছে গো মাই, বেশি মাতিস না। এটা যখন শরীর খারাপ করে, কাইল খুলবা নে, আইজ কাম নাই। ওই, কাইল দোকান খুলবা নে। ও আম্মা। এরে, আমি কিন্তু এই কারণে আইছি না, দোকানর ব্যাপারে না। আমি আইছলাম অন্য একটা কারণে। হ্যাঁ? হ্যাঁ? কিতা? অন্য কারণে? কিতা অন্য কারণে আইছো? কও রে ভাই। হ্যাঁ, কও। ঘটনা অইলো গিয়া কিতা জানো নি? ওই যে মন্তাজ আলী চাচার ঘটনাটা আর কি। আমার গেছে জানি কিলান কিলান সন্দেহ লাগে। ভূতে ফেরতে ধরলে তো ইলা করার কথা নায়। বেটায় বালা মাইনষর লাখান নাচে, আবার গানও গায় সুন্দর করি, শুদ্ধভাবে, কুনু উল্টাপাল্টা অয় না। আখতা বেটায় পানিও খাইতো চায়। আচ্ছা, বুঝলাম না, পানি খাইতো চাইতো কেনে? ইলা তো স্বাভাবিক আচরণ করার কথা নায়। আমার গেছে সন্দেহ লাগের বিষয়টা। হ্যাঁ? আতর আলী, ও কিতা কইলি রে ভাই? বেটায় বং ধরছে, ইটা কিতা কও? ও মনা, হ্যাঁ? খালি তো ইখান নায় রে। মতই কবিরাজ আছে না? ওই, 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 ওই। মতই কবিরাজর লগে আরোগু তারা দুইজনে মিলিয়া মন্তাজ চাচার চিকিৎসা করে। ও চিকিৎসার মাঝে আমার সন্দেহজনক গতিবিধি লাগলো। আমার গেছে খটকা লাগলো, বিষয়টা মনে হয় ঠিক নায়। মনে হয় বেটায় ভেলকি মারিচ্ছে। ওবা। এ আবার বেটি, তুই জানি। ইতা হুজুর হুজুর মাতো। এক কাম কর, আমার আতো লাঠি দেখরে নি। জি। এটা হুকনা মরিচ লইয়া আয়। আমি দেখি কবিরাজি কিতা কারে কয়। আব্বা, হুকনা মরিচ দি কিতা করতে হয়? আব্বা, হাছাউ তো। আমরার ঘরো তো আইজকু আলু চাটনি করার কথা না। ডাইলও রান্ধা অইলো না। হুকনা মরিচ দি আপনে কিতা করতা, কউক্কা চাই? বাবারে পুতরে, ইতা আমার উপরে ছাড়। ভূত ফেরত কিলা ছাড়ে, এ হুকনা মরিচউ যথেষ্ট। ওই, ওই, চাচায় ঠিক কথা কইছইন, চাচায় ঠিক কথা কইছইন। সব সময় হুনিয়া আইছি, ভূত ফেরত যুদি বাগাইতে অয়, তে হুকনা মরিচ পুড়িয়া দিলে বুলে ভূত ফেরত অইয়া যায়। ওই, ই কথা তো আমি হুনছি। বুঝছইন? আমি হুনছি। লইয়া, লইয়া। লইয়া। লইয়া, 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 লইয়া। আমি কই দিতাম, ও নাই? হ্যাঁ? চাচায় যেহেতু কইছইন, ইটা কার্যকরী অইবো। অয়। মুরব্বি অকলে যেখান কইন, হাছা কইন, আমরা অনেকটা যাই। অয়, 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 হাছা না, কইন। আমি কই দিতাম। পাইছো নি, পাইছো নি? ও, পাইছি। যা। আমার এই তো। ওই, চলো, চলো, চলো। আব্বা, আমার কাছে রাখিলে। চলো, আমার লগে চলো। চলো, চলো, আও, আইও, আইও। ও আব্বা, আমি যেতাম না লগে। আচ্ছা, আইও, আইও। দরজা লাগাইয়া আও। চাচা, চলো গা। আচ্ছা, আও। আও, আও। মনে? হ্যাঁ? I, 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 I. আইউক্কা, আইউক্কা। ইয়া মাবুদ, ইয়া মাবুদ। বড় সাতান্ন সরে জানা হইতে। মা জানো নি? ওই যে তোমার তার পুষ্কুনির বারো কদম গাছ। ওই যে উপরে ডালটা কমাই ভাঙ্গা গেছে, একটা চিহ্ন রেখে আছে, তুমি গিয়া উঠতে দেখতে পারো। দেখতে পারো। ও আমার মায়া। এই! বন্ধ, বন্ধ। এখন হুনো, এই যে ভূতটা লাগছিল কমাই, বড় শক্তিশালী, মারাত্মক ভূত লগে লাগি গেছে। বুঝছো? লগে লাগি গেছে। ওই পয়সা করে পানি করে পড়ছে, নেল লাগি। ও আইছে, চিকিৎসা নগদ অইবো। নগদ অইবো চিকিৎসা। বিষয় কিতা বে, হকলটি দল বান্ধিয়া আইলা, বুঝলাম না কিন্তাই। কিতা বা মন্তাজ চা, বিড়বিড়ি কিতা করো? ওই দেখরায়নি। মরিচ হামাইবো, মরিচ। ও জানু, হ্যাঁ? আমার এক গ্লাস পানি, কি করলাম কিতা বে? কিতা অইছে? কিতা করো কেনে? ও বা মন্তাজ চা, ও দেখরায়নি মরিচ। ভঙ্গি করিও না বাবা, ভঙ্গি করিও না। ভেলকি কুন জাগাত দেখাও, ভেলকি কুন জাগাত দেখাও। 15,000 টেকা দোকান বাকি ভাই, ফাই ফাই করি দেও। দেখরায়নি হউর লগে, আনিলা খবর আছে, ওই দেখো। মরিচর বেমারে একবারে যাইবা গিয়া। ও বেটা মনাই, কবিরাজ সাবে কইলা তার লগে বুলে ডার জিন লগ লাগি গেছে। তুমরা ভন্ডামি কও কেনে? ওই, কবিরাজে কইছইন না নি, বাবার লগে বুলে বড় জিন না ভূত লাগি গেছে। হেওরা গাছর তলে ফেরেতে ফেরেতে মুতি দে, বিয়ামলে করে বিয়ামল কিনে নিও। ওই রে বা, যতই মাইর খাই না কেনে, তবে আমার বাপরে ভন্ড কইও না রে বা। হুনউক্কা আপনারা, সবর মাতই আমি হুনরাম, আমি অইলাম মতই টেকনিক। জিন ভূত, ফেরতনি ফেরত লইয়া আপনারা মস্কারা ঠাট্টা করবা না, না করলাম, আর নাইলে কিন্তু লগ লাগি যিবো। লাগলে টাইক্কা আর আমারে পাইতা নায়, সাতাইবো। আস্তা জীবন সাতানি খাইবা, তবু লগ ছাড়তো নায়। এই সেই জিন। ও বেটি সাদিয়া, ও মরিচগুন ফুড়িয়া লইয়া আয়। মরিচ ফুড়া দিয়া আমার চেমরা করবা, এটা কি হইবো? আমার চেমরা করবা। আমি নানি, আমি অখন শিওর অইছি। অখন পুরা দমে শিওর অই গেছি, বেটার লগে কুনু জিন ভূত নাই, ইটা অখনই বাটপার, বেটায় তো ভঙ্গি ধরছে। খাড়াউক্কা, খাড়াউক্কা। আব্বা, আপনার খাইতে তো লাঠি দেন। কিতা করছে? ও দো ভন্ডর আগে ধরি। ও ধরো, ধরো, বেটা ধরো। আরো ভন্ড অইছে। এই, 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 বাচ্চা, আমার 15,000 কই? বাবা, বাবা, বাবা। এরে, বাচ্চা, তুল্লুরি মার, মুখ দে, মুখ দে। ইয়াল্লা, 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 মানে, আল্লাহ, মানে। ও, না, 1,18,001 টা ছিলার প্রেসিডেন্ট আমি। ছিলক অকলতে খবর পাইলে আন্দোলন আরম্ভ করবো কইলাম। পারো? বন্ধ কর, বন্ধ কর, কিল মারি ঠান্ডা করলিমু। কবিরাজর ঘরো কবিরাজ, আমার বাবারে ঠিক করতে না নি, আগে নিজে ঠিক কর, নিজে ঠিক কর। বাদে আমার বাবারে ঠিক করবে। ওই রে ভাই, ওই রে ভাই, তুই মার, তুই মার রে ভাই। আমার সব শক্তি নানি সেফটা ফুয়ার আঞ্জার গেছে, গেছে কি রে ভাই? বেরান না। বড় জিন লাগাইয়া দিলাইমু। ছাড়ি দে। হ্যাঁ? ছাড়ি দে। এ, কুনু কথা না, আগে তুমরা বাপর চিকিৎসা করতে অইবো। ও বা, মানে বাড়াই জানি। 15,000 টেকা নগদ দিবা, আর উঠিয়া কইবা, বগলামি কেনে করছো, বেলকি কেনে করছো? অখান তে কইলা রে বা। কিওর 15,000? ও বা, চা, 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 বিয়াদবি করিলিমু, বাদে কইলা বালা বালা। আমার লাগি মাতছি। ওই। আচ্ছা, ই জিন ভূতর অভিনয় কেনে করছিলায় বা? জানিলিছে নানি, জানছো তে আর কইলে। কথায় আছে নানি, চুরর 10 দিন আর সাউদর একদিন। জানিলিছো বাবারে, ঋণর চাপেও বেক ধরছি। এছাড়া আর কুনু পথ নাই। ভাবলাম যে ও বেলকি ধরিয়া কতখান দিন বাঁচি। অখন দেখা যায় নানি, এমন বাটে আমারে নানি, আমার ভিতর থাকি আসল খান বার করছো, মরিচ লইয়া আইছো, ডাইরেক্ট আমার ভিতর দিয়া রাইতে, মাই গো, মাই গো, মাই গো, ইয়াল্লা, ইয়াল্লা, মরিচর কথা হুনলে গার রুমা খাড়া অই যায় রে বাবা রে। আল্লার বাস্তে আমারে মাফ করি দেও নানি। ও মাই, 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 দেখরায় নি রে, আন্দু, না, আন্দু, বাবা কত বড় জাদুকর, দেখরায় নি, কত বড় জাদুকর। বুঝলাম রে ভাই, বাবা জাদুকর। তুই ইতা তুই কিতা কইলা? বাবার লগে কিতা লগ লাগি গেছে? আছিল তো, লগ লাগাইলে আছিল। অখন চাইরা গেছে কি এতিমগঞ্জ বাজার। এতিমগঞ্জ বাজার গেছে, ও। অখন তুমার সাথে আমি চালাই। হ্যাঁ? কত বড় ঘোড়া, কত বড় ঘোড়া। খোরাফর খোরাফ, ভন্ডামির আর জাগা পাই যায় না। এমনেও তো বেটা অইলে নাচুনি বড়ি। এর মাঝে তুমরা দিলা ডুলর বাড়ি, হ্যাঁ? ঠিক আছে ভাইসাব, ধরা খাই গেছি। দূর আল্লাহ, আল্লাহ, তুই সুযোগ লইয়া মারছে তো আমারে। আপাতত স্টপ দাও। বুঝা মারছে। আপাতত স্টপ। বুঝছো? আপাতত স্টপ দাও। স্টপ দাও। স্টপ দাও। স্টপ। আচ্ছা। ও ভাইসাব, ভাইসাব রে বা। তো ধান্দা বান্দা করি খাই, পেটটা চালাই কুনুমন্তে। আমরার পেটো কুড়াল মারইন না যেন ভাইসাব, কুড়াল মারইন না যেন। ওই ভাইসাব, আমরার পেটো লাত মারবা না। আও ধর, আও। বুঝছইন নি? ধরবে, আমার ছুটাইছে ধরবে। আচ্ছা, উবাও দেখি, কিতা করা যায়। আচ্ছা রে, ইয়ার্কি মারার জাগা পাইরায় না, ভন্ড অকল। আমি মাতরাম রে। মাতরাম। চাচা, অউ যে বেচারার দোকান থাকি 15টা হাজার বাকি খাইছো, কও চাই বেটার দোকানো পুঞ্জি কত আছে? না, বেশি অউ না। যুদি অলা যুদি তুমার লাখান যুদি পুঞ্জি খাইয়া চাইর পাঁচ জনে নিয়া যুদি শেষ করলাইন দোকান, তে বেটায় দোকানদারি করতো কিলা? হউর বাড়ি থাকি টেকা আনিয়া দোকানদারি করতো। আর তুমারও তো বয়স অইছে। ই বয়সে ভন্ডামি করা তো ঠিক না। বাকি খাইছো বালা কথা, বেটারে কও নানে বুলে 2 দিন বাদে দিমু। আল্লাহ বাবা, আমি তো বুঝলাম রে বা, ঠিক অইছে না, আমি বিপদে পড়ি গেছি মনে অয়। এবার আরে, ও বা, চাচার কান্দাত আয়। কিতা বা? ও বা, চাচার কান্দাত আয়। চাচারে নানি, একটা কাম কর, আল্লার বাস্তে মাফ করি দিলা। আর আমি যেলা অউক জানি, আইজ থাকি নিত করি 100 করি দিলেও তোর 15,000 টেকা মারতাম পারমু, চাচা, দিলা মাফ করি। আর চাচা দেখলাম দিলা, আর কিতা করবা, বেচারায় যখন কয়। ঠিক আছে। সময় দিলা। আল্লাহ। তে ভন্ডামি আর করিও না গাউত। ওইটা করিও না, ই বয়সর লগে ইটা যায় না। আর ও আল্লাহ, আল্লাহ, তোরে গাউ যারা করো, তাই কিন্তু যে মানে সুযোগ পাইয়া না, কামড় লাগাইতাছে। ওরা ফকর, ওরা ফকর। মাফের উপরে চিন্তা আছে। বাগা গেল। এ বুলে জি। বাগা ভাই। বাড়ি দেও, বাড়ি দেও। চাচা তোর আপন জান, চাচা। ওবা, টেকা দিয়ে 100 করি। আইও বা। এরে, টাইম যখন দিছে, টাইম মতো দিলাই, ই বয়সে ভন্ডামি করিও না। দেখছইন নি আপনারা? কত নাটক করলাম, কাম অইছে না। ভূত পেরত তাড়াইলাম, শেষ পর্যন্ত মনাইয়ে লোক ছাড়ছে না।